ఫ్రెండ్స్, ఇవి స్టోరేజ్ బాక్సెస్ ఫ్రిడ్జ్లో యూస్ చేసుకోవటానికి. ఫ్రిడ్జ్లో మనం చాలా ఐటమ్స్ పెడతాం కదా, అవి పాడవకుండా ఉండటానికి అట్ ద సేమ్ టైం మనకి ఏమేమి ఉన్నాయో అన్ని క్లియర్గా తెలిసేటట్టుగా స్టోరేజ్ బాక్సెస్ అన్నమాట ఇవి. ట్రాన్స్పరెంట్గా ఉండటం వల్ల క్లియర్గా కనిపిస్తాయి. ఇందులో కొంచెం ఆ షీట్ లాంటిది పెట్టాం కదా, దానివల్ల ఆకుకూరలు కానీ నాన్ వెజ్ కానీ ఇట్లాంటివి పెట్టేటప్పుడు చెమ్మ చేరకుండా ఉంటుంది ఫ్రెండ్స్. ఇది చాలా చాలా బాగుంటుంది.